안녕하세요. 코다입니다. 오늘은 흥미로운 주제를 가지고 한 가지 목적을 완성하기 위해 이렇게 콘텐츠를 준비했습니다. 최종 목표는 수노 AI에서 업로드 오디오 기능을 제대로 활용하여 음악을 만들자는 것입니다. 그러기 위해 업로드 오디오에 사용할 음원이나 이펙트 사운드를 AI를 통해 만들거나 아니면 직접 녹음을 하여 업로드 오디오할 기본적인 음원을 확보하는 것입니다. 저는 생활 속에서 쉽게 찾을 수 있는 소리들을 AI를 통해 직접 만들어 보겠습니다. 그 대표적인 프로그램이 바로 지금 보시는 11랩스입니다. 11랩스는 지금 듣고 계신 제 목소리가 태어난 곳으로 거의 매일같이 제가 들락거리는 프로그램입니다. 제 고향과도 같은 11랩스에서 왼쪽 메뉴를 보시면 사운드 이펙트라는 메뉴가 생긴 지 얼마 안 되었고 조만간 사운드 이펙트를 쓰게 되겠구나 했는데 그날이 오늘이 되었습니다. 자, 그럼 지금부터 효과음을 몇 개 만들어 보겠습니다. 사운드 이펙트 메뉴 선택하고 나타난 화면이 지금 보시는 화면이고 중앙에 200자 이내로 만들고 싶은 소리를 프롬프트에 텍스트로 설명하고 제너레이트 사운드 이펙트 버튼을 누르면 됩니다. 무슨 효과음을 만들어 볼까 하다가 여름 장마철이기도 하니 빗소리부터 만들어 보겠습니다. 텍스트 프롬프트 창에 Sound of Rain 입력하고 제너레이트 사운드 이펙트 버튼을 눌러줍니다. 텍스트 프롬프트 창 아래쪽에 Bringing Your Imagination to Life, 상상력을 현실로 구현한다는 문구와 함께 빗소리가 만들어지고 결과가 나타납니다. 빗소리가 4개가 만들어지고 그중 3번째 빗소리가 무난하여 저장해줍니다. 세팅에는 어떤 기능들이 있는지 살펴봅니다. 첫 번째 듀레이션은 Automatically Pick the Best Length. 버튼을 지금처럼 체크해 놓으면 효과음마다 가장 최적의 길이를 알아서 만들고 버튼을 끄면 아래 몇 초로 효과음을 만들지 결정할 수 있도록 되어 있습니다. 두 번째 Prompt Influence. 슬라이드를 왼쪽으로 할수록 창의적으로 효과음이 만들어지고 오른쪽으로 갈수록 프롬프트에 충실하게 효과음이 만들어집니다. 세팅 값도 특별히 어려운 건 없고 이번에는 천둥 소리를 만들어 보겠습니다. 방법은 동일하게 프롬프트 창에 Sound of Thunder 라고 입력하고 Generate Sound Effects 버튼 누르고 기다립니다. 대략 5초 정도 기다리면 효과음이 만들어집니다. 어디 한번 확인해 보겠습니다. 만들어진 4개의 효과음을 하나씩 들어봐서 저장해주는 것보다는 지금처럼 천둥 번개와 비가 내리는 상황 등을 상상하며 이렇게 플레이를 해보고 쓰임새가 있을 것 같은 소리를 저장해두면 추후 요긴하게 사용할 것 같습니다. 천둥 소리는 3가지를 저장했습니다. 이번에는 파도 소리를 만들어 보기 위해 썬더 대신에 웨이브로 바꿔 제너레이트 해보겠습니다. 파도 소리를 상상하며 만들어 봤습니다. 들어보겠습니다. 어라, 2개는 파도 소리이고 2개는 말 그대로 파장이 있는 웨이브한 소리가 나는군요. 프롬프트를 다시 정확하게 바다의 파도 소리가 만들어지도록 수정해 봅니다. Sound of Waves on the Beach. 프롬프트를 이렇게 수정하니 파도 소리가 더 좋아졌네요. 앞에서 천둥 소리처럼 실제 바닷가 파도 소리를 상상하며 이렇게 번갈아가며 눌러보니 저는 여기에서는 2개의 파도 소리가 마음에 듭니다. 마음에 드는 소리를 저장합니다. 컴퓨터 앞에서 작업하며 이렇게 파도 소리 듣는 것만으로도 잠시 힐링이 되는 것 같네요. 이번에는 Audience Cheers when a goal is scored during a soccer game. 축구 경기 중 골이 터져 관중이 환호하는 함성 소리를 만들어 봅니다. 마찬가지로 만들어진 효과음 들어보고 마음에 드는 것만 저장합니다. 이런 효과음들이라면 게임 개발할 때나 디지털 스토리북 또는 단편 영화 만들 때 요긴하게 활용할 수 있을 것 같습니다. 마지막으로 증기기관차 소리를 같은 방법으로 만들어 보도록 하겠습니다. The sound of a steam locomotive passing by. 증기기관차 지나가는 소리입니다.
마음에 드는 소리가 하나밖에 없어 저장하고 다시 한번 같은 프롬프트로 제너레이트 합니다. 여기서도 마음에 드는 소리는 하나밖에 없어 저장하고 11랩스에서 효과음 만드는 건 잘 마무리합니다. 11랩스에서 효과음을 만들었다면 이번에는 수노 AI에서 기타나 드럼 또는 피아노 같은 악기 소리를 만들어 보겠습니다. 평소 수노 AI에서 곡을 만들 때처럼 리릭스 가사를 써주는 공간에 대괄호를 시작으로 인스트루멘탈이라고 입력합니다. 리릭스 창에 인스트루멘탈을 써준다는 건 가사 없이 악기만으로 BGM을 만들겠다는 뜻입니다. 그리고 인스트루멘탈 다음에 대괄호의 피아노, 어코스틱 기타, 드럼이라고 쓴 것은 만들어질 곡, 즉 BGM은 피아노, 어코스틱 기타, 드럼 등으로 곡을 완성한다는 의미이기도 합니다. 스타일 오브 뮤직은 만들고 싶은 곡의 스타일을 써주는 공간인데 오늘은 일렉트로팝 스타일로 곡을 완성해 보겠습니다. 타이틀에는 To the Rhythm이라고 제목을 만들어주고 크리에이트 버튼을 눌러줍니다. 언제나처럼 두 곡이 만들어지고 있습니다. 잠시 기다렸다가 곡이 완성되면 만들어진 곡 이미지 버튼 클릭하여 곡을 플레이해 봅니다. 가사 없이 악기들로만 구성된 첫 번째 일렉트로팝 스타일의 곡이 플레이되고 있습니다. 나쁘지 않은 것 같습니다. 이제 두 번째 만들어진 곡 들어보겠습니다. 두 번째 곡은 전자 키보드로 만든 것 같은 맑은 굿을 굴러가는 듯한 느낌의 곡이 만들어졌습니다. 제가 추가로 만들고 싶은 곡은 어코스틱 기타 솔로 연주곡을 만들고 싶습니다. 그렇다면 대괄호로 시작되는 메타 태그에 지금처럼 인스트루멘탈 어코스틱 기타 솔로 이렇게 입력하면 되려나? 아직 저도 해본 적이 없어 그동안 곡 만들 때 경험을 생각하며 이렇게 입력해 보았습니다. 곡이 만들어졌습니다. 첫 번째 곡 들어보겠습니다. 듣기 좋은 키보드 건반 뒤에 일렉기타 소리가 들리고 마지막에 피아노 소리가 멋집니다. 피아노 솔로가 필요했는데 이 부분을 활용하면 될 것 같네요. 다음 곡입니다. 곡을 만들 때 써준 인스트루멘탈 어코스틱 기타 솔로가 안 되나 보다 낙심을 하며 듣고 있습니다. 그런데 역시 내가 원하는 어코스틱 기타 소리가 들리기 시작합니다. 이 정도 기타 소리면 사용할 수 있을 것 같습니다. 리릭스의 메타 태그를 단계별로 만들어 곡의 전반적인 흐름을 잡아주려고 합니다. 그래서 어떤 기준 없이 실험 정신을 발휘해 이렇게 하면 멋진 곡이 만들어지길 원하면서 메타 태그를 작성해 보았습니다. 처음에 도입부로 인트로 태그를 써줍니다. 그리고 그 인트로 부분에 피아노 솔로로 진행되길 원합니다. 벌스 부분의 분위기는 슬픈 느낌을 전달하고 싶습니다. 그 슬픈 분위기는 기타 솔로가 담당을 합니다. 코러스 파트는 분위기가 바뀌어 해피한 분위기로 전환됩니다. 행복한 분위기는 드럼이 담당하기를 원합니다. 인스트루멘탈 인터루드는 보컬 없이 악기들로만 구성된 기악 연주가 시작되기를 원합니다. 핑거 스타일의 기타 연주가 솔로로 진행되었으면 좋겠습니다. 아우트로는 곡의 마지막 부분을 의미합니다. 인텐스 기타 아우트로는 곡의 마지막 부분에 강력한 기타 연주로 분위기를 마무리하길 원합니다. 마지막 베이스 드롭은 곡의 클라이맥스나 드라마틱한 순간을 강조하는 데 사용됩니다. 베이스 드롭은 음악의 에너지를 최고조로 끌어올리며 청중에게 강렬한 인상을 남기기 위한 기법으로 널리 사용됩니다. 작성한 메타 태그 아래 음악 스타일은 팝, 비트 적어주고 제목 바꿔주고 크리에이트 버튼 눌러 곡을 만듭니다. 원하는 느낌의 곡이 완성되는지 무지 궁금합니다.
와우, 제가 원하는 스타일의 곡입니다. 제가 음악은 한 번도 배워본 적이 없어 느낌으로만 전해드리면 음악이 풍부해졌다고 해야 할까요? 좋습니다. 마음에 듭니다. 시간상 더 듣고 싶지만 여기까지만 듣겠습니다. 이번에는 새로운 시도를 해보겠습니다. 화면 위 커스텀 옆에 인스트루멘탈 스위치 버튼이 있습니다. 그걸 클릭하였더니 리릭스 창이 없어지면서 스타일 오브 뮤직과 타이틀 창만 남았습니다. 그렇다는 건 이제 100% 가사 없이 악기 연주만 되고 원하는 악기는 스타일 오브 뮤직밖에 작성할 곳이 없는 것 같아 그 음악 스타일 부분에 피아노 솔로, 기타 솔로, 드럼 솔로 이렇게 입력하고 곡을 만들어 보겠습니다. 기타 소리가 나쁘지 않습니다. 좋습니다. 다음 곡 들어보겠습니다. 피아노 곡입니다. 이 또한 좋은 것 같습니다. 오늘 공부의 핵심이 업로드 오디오 부분이라 업로드할 효과음과 피아노, 기타, 드럼 등의 오디오를 11랩스나 수노 AI에서 직접 다 샘플링할 음원들이 잘 만들어지고 있습니다. 다음 곡입니다. 잘 들어보세요. 어디서 들어본 곡은 아닌지. 그렇습니다. 제가 며칠 전 올렸던 런웨이 젠3만 사용해서 만든 뮤직비디오 소개 영상에 사용한 음원이 바로 이때 탄생한 곡입니다. 이런 방법으로 저는 업로드 오디오에 사용할 샘플 곡들을 몇 개 더 만들고 준비를 완료했습니다. 다음 시간에는 이렇게 11랩스에서 만든 효과음과 수노 AI에서 만든 샘플링 곡들을 가지고 제대로 업로드 오디오 기능을 활용해 또 다른 멋진 곡들을 만들어 보겠습니다. 오늘도 코다였습니다. 안녕.